అదిగో అదిగో ఆదిత్యుడు ఆతిథి కన్నా ప్రియసుతుడు సప్తాశ్వముల శోభితుడు కన్నుల వెలిగే ఘనవిభుడు నారాయణ సూర్యనారాయణ ఆదిత్య రూప నారాయణ దినకర తేజ దివాకర పరమ ప్రకాశ ప్రభాకర పరమ ప్రకాశ ప్రభాకర బ్రహ్మ తేజమున భాసించి సాకారమున చరించి ఏకగమనమున పయనించి ఏకోన్ముఖునిగా సాగేను కాంతికి రూపంగా తెలిసి కోటి కిరణముల భాసించి కాలగమనుని కందాము కరముల జోడి ఉందాము కాలచక్రమున కదలాడే కాశ్యపేయుని కనరండి కర్మ సాక్షిగా కనిపించే కనుల మాటను కనరండి సూర్యదేవుని కథ తెలియండి ఆదిత్య దేవుని స్మరించండి కాశ్యపేయునిగా కనిపించాడు అతిథి సుతునిగా వెలిగాడు సాకారమున చరియిస్తూ సర్వ జగతిని పాలిస్తూ జగతిని జాగృతి చేశాడు చైతన్యముతో శోభించాడు విశ్వతేజమై వెలిగాడు విష్ణు తత్వమును చాటాడు చైతన్యానికి సారథిగా సకల జగతిని చుట్టాడు విశ్వనేత్రముగా వెలిగాడు ఓంకారమును నింపుకొని సాకారమును కూర్చుకొని సంగమిత్రునిగా మెలిగాడు విష్ణునామమున విరిసేను విశ్వకాంతిని బడిసేవు రుద్రరూపమును దాల్చేవు భద్రమూర్తిగా మెలిగేవు ఆకాశాన నీ ప్రయాణం నదీ గమనముల నిర్దేశం నియమపాలన నీ తత్వం అవని జనులకు శుభశకునం ప్రకృతి చక్రము తిరిగేవు పొడమిని జలమును గ్రహించి వర్షముగా మరి కురిపించి పంటకు ప్రాణం పోసేవు సూర్యమండలము వాసముగా సకల దేవతలు వసించ అన్న ప్రాణములు వికసించి అన్ని జీవులా మెరిసేవు కడలితో స్నేహం చేసేవు కలువుకు మిత్రుడు అయినావు కోటి ప్రభలలో కనిపించావు కనువిప్పుగా కాంతుల మెరిసేవు చైతన్యానికి స్ఫూర్తివి నీవు కాంతి మండలపు కీర్తివి నీవు వికాసానికి ఊపిరి నీవు ప్రకాశానికి ప్రాణము నీవు కాలచక్రము నిన్ను కూడా ధర్మచక్రముగా మెలిగితివి మూడు కాలములు ముచ్చటిగా సంధ్యను కూడి మెలిగితివి నిన్ను చూడగా సంధ్యాకాంత వందనీయతను బడసింది సంధ్య తేజమును నిన్ను కూడి మూడు సంధ్యలా విరిసింది అంతరిక్షమున ఆద్యుడివై గ్రహమండలమున రారాజువై పాడి పంటలకు నువ్వు ప్రాణం రేయి పగలకు నువ్వు మూలం వెలుగు రూపము దాల్చినది విశ్వనేత్రమై వెలిగినది శివహరి తేజం శోభించా సూర్యనామమున తెలిసినది చైత్రములోన దాతగా తెలిసి రక్తవర్ణమున శోభించి కాశీవాసము చేసేవు లోలార్కుని తెలిసేవు వైశాఖమున ఆర్యముడై పీతవర్ణమున ప్రభవించి మేరు శిఖరమున మెరిసేవు కనుల వికాసము కూర్చేవు దేవతలందరూ నిను వేడ శిలారూపము దాల్చేవు యముని చేతిలో శిల్పంగా అవతరించెను అపురూపంగా శిలాఖండములు అస్త్రములై సుర సైన్యమును శోభించి అసుర సైన్యమును హతమార్చి అమరావతినే చేకూర్చి
జ్యేష్ఠమాసములో జనమిత్రునిగా చీకట్లను తొలగించి అరుణవర్ణమున వెలిగేవు, అంతట మోదము కూర్చేవు. ఉపాసనయే ఉపాయముగా శాంబుడు నిన్ను సేవించ ఆరోగ్యమును సమకూర్చేవు, శాప విముక్తిని చేసేవు. ఆరోగ్యం భాస్కరాదిత్య అన్న నానుడికి శ్రీకారం, ఆనాటి నుండి సాకారం సర్వజనులకు శుభయోగం. ఆషాఢములో అరుణుడువు, శ్యామవర్ణపు వర్ణుడువు, కాశీలోన కొలువైనావు, ద్రౌపదాదిత్యునుగా వెలిసేవు. ఆ రూపమున నిన్ను కొలవా ఆకలి బాధలు తీర్చేవు, అమృత తత్వమును కురిపించి అండగా ఎన్నడు నిలిచేవు. శ్రావణమందున ఇంద్రుడివై శ్వేతవర్ణమున వెలిగేవు, మయూకములుల విరిసేవు, సౌభాగ్యదాతగా తెలిసేవు. అంశుమాలిగా నిన్ను తెలియా, అభయప్రదాయగా నిన్ను విరియా, ఆది వ్యాధులు అణిచేవు, ఆరోగ్యమును వసగేవు. గోధుమ వర్ణములో నీవు గ్రహమండలమున వెలిగేవు, భాద్రపదమున భాసించేవు, వివస్వంతినిగా తెలిసేవు. అశ్వయుజమున అగుపించి త్వస్తరూపుడై తెలిసేవు, విచిత్ర వర్ణముల శోభించి త్వష్టాదిత్యునగా వెలిగేవు. కార్తీకమున కనిపిస్తూ అరుణవర్ణమున అమరేవు, విష్ణునామమున వెలిగేవు, విశ్వపాలన చేసేవు. మార్గశిరమున అంశమంతుడై ఆకురంగున అమెరేవు, అనూరుడు రథసారథిగా మనోరథములను తీర్చేవు. పుష్యమాసమున ప్రభవించి భగవన్నామం భాసించేవు, రక్తవర్ణమున రాజెల్లేవు, విమలాదిత్యునిగా వెలిగేవు. సోమును ఓలే చల్లదనముతో శివుని ఓలే శుభములు కూర్చి, దివ్య శోభతో దర్శనమిచ్చి దుఃఖములను తొలగించేవు. మాఘమాసమున మెరిసేవు, పోషాదిత్యునుగా తెలిసేవు, లక్కవర్ణమున వెలిగేవు, శోకతాపములు తీర్చేవు. పాల్గొనమందు ప్రభవించి పూర్ణాన్యునిగా పేరొంది, అరుణ తేజమున వెలిగేవు, దుర్గతులను దూరం చేసేవు. మాసానికి ఒక నామంతో మోదము కూర్చేడి రూపంతో సకల వర్ణముల శోభించేవు, ద్వాదశాదిత్యునుగా తెలిసేవు. పూర్వ దిక్కును చూపించేవు, దశ దిశలా వెలిగించేవు, పడమటింటికి పేనించేవు, పరమ పదమును సూచించేవు. నారాయణ సూర్యనారాయణ ఆదిత్య రూప నారాయణ, దినకర తేజ దివాకర, పరమ ప్రకాశ ప్రభాకర, పరమ ప్రకాశ ప్రభాకర.